హరే కృష్ణ అందరికి. ఓకే, ఈరోజు 6th చాప్టరే కదండి. హరే కృష్ణ. 6th చాప్టర్ అండి. 6th చాప్టర్. ఓకే, థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. ज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति स्वपदान्तिकं। हे कृष्ण करुणा सिन्धो दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते। सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिन् इति नाम्नि नमो आचार्य पादाय निताय कृपप्रदायते गौरकथा दामदाय नगरग्रामचारिणे। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन् इति नाम्नि नमस्ते सरस्वती देव गौरवाणी प्रचारणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। దయచేసి అందరూ వైష్ణవులు నన్ను ఆశీర్వదించండి, సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జయపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరణ పలికిస్తారు, నేను అంత మేరణ పలికేదానికి ప్రయత్నిస్తాను. సో 6వ అధ్యాయం. సో ఇంతకుముందు మనం చూసింది 5వ అధ్యాయం కర్మయోగము. సో దానికంటే ముందు మనం చూసింది ధ్యాన యోగము. దానికంటే ముందు మనం చూసింది జ్ఞానయోగము. జ్ఞానయోగం కంటే ముందు మళ్ళీ కర్మయోగము. సో ఫస్ట్ చాప్టర్ అర్జునుడు ఇబ్బందుల్లో ఉన్నారు, తన బాధను చెప్పుకుంటారు, నేను యుద్ధాన్ని చేయలేను అని. సో అక్కడ కృష్ణుడిని అతను గురువులాగా భావిస్తారు, కృష్ణుడిని అతను శరణు వేడుకుంటారు. స్వామి మీరు ఎలా చెప్తే ఎలా నడిపిస్తే నేను అలా నడిచేదానికి సంసిద్ధుడుగా ఉన్నాను అని అంటారనమాట. సో ఇప్పుడు కృష్ణుడు ఏంటి అని అంటే తన గురువు యొక్క ధర్మాన్ని అతను నిర్వర్తిస్తారు. అతను ఫస్ట్ చెప్పంగానే చెప్తారు, నువ్వు చాలా ప్రజ్ఞావంతుడిలాగా మాట్లాడుతున్నావు, కానీ నువ్వు చూసేదానికి మాత్రం ప్రజ్ఞావంతుడిలాగా ఉన్నప్పటికీ కూడా అశోచానన్వ శోచస్తం ప్రజ్ఞావాదాంశ భాషసే గతాసూన అగతాసూంశ్చ నాను శోచంతి పండితాహ. సో ఎవరు కూడా పండితులు అనేవారు బ్రతుకున్న వారి కోసం కానీ లేకపోయినా చనిపోయిన వారి కోసం కానీ వారు ఇబ్బందులు పడరు అని అంటున్నారు. ఎందుకు అని అంటే మనమందరం కూడా ఆత్మస్వరూపులం, మనము ఆత్మలము, మనం శరీరం కాదు. సో శరీరం కానప్పుడు ఇంకా దేనికోసం బాధ, కాబట్టి మీరు దానికోసం అనేసి దిగులు చెందాల్సిన అవసరం లేదు. సో అది చెప్తారు. సో దాని తర్వాత చెప్తారనమాట, ఆత్మకి మరణం అనేదే లేదు. సో ఆత్మని ఏ శస్త్రం భేదించలేదు, ఏది కూడా దాన్ని పాడు చేయలేదు ఆత్మని అని చెప్పారనమాట. సో కాబట్టి ఆత్మ అనేది అవినాశి అయినది, అనంతకాలం నుంచి ఉన్నది, అనంతకాలం దాకా ఉంది. కానీ భక్తి మార్గంలోనే నువ్వు మరి పాపము పరిస్థితి ఏంటి, నేను చేస్తున్నది పాపం అవుతుంది కదా అని అంటే దానికి భగవంతుడు చెప్పారు, ఆంజనేయ స్వామి వెళ్ళి లంకను కాల్ చేశారు, కానీ ఆయన పాపం చుట్టుకోలేదు. ఎందుకు అని అంటే ఆయన భక్తి మార్గంలో ఉన్నారు. అదే రకంగా నువ్వు భక్తి మార్గంలో ఏది చేసినా సరే కూడా దానికి పాపము పుణ్యము అనేది ఏది కూడా అంటదు. కాబట్టి భక్తి మార్గంలో వెళ్ళు నువ్వు అనేసి అని అన్నారు. దాని తర్వాత కర్మయోగం గురించి చెప్పారు. కర్మ సన్యాసం అనేది సరైనది కాదు, కర్మయోగం చెయ్యన్నారు. దాని తర్వాత జ్ఞానయోగం గురించి చెప్పారనమాట. ఏంటి అని అంటే ఈ భగవద్గీత ఈ రోజు నిన్ననో వచ్చినట్టుది కాదు నాయన, అది అనంత కాలం నుంచి ఉన్నది. నేను ముందు దీన్ని సూర్య భగవానుడైన వివస్వానికి నేను అది బోధించాను, వివస్వాన్ మనుకి బోధించారు, మను ఇక్ష్వాకుడికి బోధించారు. సో ఈ రకంగా అది గురు శిష్య పరంపరలో వస్తున్నది. సో అంత గొప్ప విద్య ఈ భగవద్గీత అనేసి అని చెప్పారనమాట. సో మరి అర్జునుడు అడిగారు, మరి మీరు చూస్తే నా తోటి వయస్కుల్లాగా ఉన్నారు, మీరు అప్పుడెప్పుడో ఎలా చెప్పారు అనేసి ఎలా అర్థం చేసుకోవాలి దాన్ని అని అంటే దానికి భగవంతుడు చెప్తారనమాట, ఏ కాలం అలాంటిది లేదు, ఎప్పుడైతే నేను కానీ నువ్వు కానీ ఈ సామంతరాజులు లేరు అనే సమయం ఎప్పుడూ లేదు. అనంత కాలం నుంచి మనందరం ఉన్నాం, అనంత కాలం దాకా ఉంటాం మనము. కాబట్టి నువ్వు ఆత్మస్వరూపుడివి, అది విషయాన్ని అర్థం చేసుకో. కానీ నీకు నాకు మధ్యన తేడా ఉంది. నువ్వు మామూలుగా ప్రతి ఒక్క జన్మ కొత్తగా తీసుకుంటావు కాబట్టి నీకు పూర్వ జన్మలు ఏది గుర్తుండదు. కానీ నేను అలా కాదు, నాది దివ్యమైన శరీరము.
జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః. సో త్యక్త్వా ద్వేహం పునర్జన్మ నైతిమామేతి సోర్జున. కాబట్టి నీలాగా నా శరీరం కాదు, నాది జన్మ, నా కర్మ అంతా కూడా దివ్యమైనది. నాకు అసలు మీలాంటి మామూలు శరీరం లేదు, నాకు అసలు జన్మ మృత్యు జరా వ్యాధి ఆ చక్రంలో నేను లేను, ఆ విషయాన్ని అర్థం చేసుకో అని అంటున్నారన్నమాట. సో ఇదంతా కూడా మరి ఎవరు చూస్తారు అని అంటే మమ మాయా దురత్యయ మామేవాయే ప్రపద్యంతే ఏ మాయామేతాంతరాణితే. సో భగవంతుడు చెప్తున్నారు, నేను నా అధీనంలోని మాయ ఉంటుంది, ఆ మాయ చాలా చాలా అసాధ్యురాలది, దాన్ని దాటుకోరావడం అనేది మీకెవరికి కూడా సాధ్యమైనది కాదు. కాకపోతే ఎవరైతే నాకు శరణాగతి పొందుతారో వారికి మాత్రం నేను మాయామేతాంతరానితే, ఆ మాయ నుంచి నేను వాళ్ళని విముక్తులని చేస్తాను అని చెప్పని అన్నారు. సో నెక్స్ట్ మళ్ళీ అర్జునుడు అడిగారన్నమాట డౌట్, ఇంతకీ కర్మ యోగం బెస్తా కర్మ సన్యాసం బెస్తా? ఎందుకు అని అంటే మీరు నాతో చెప్పారు కర్మ సన్యాసం అనేది అంత మంచిది కాదు, రెండు కర్మ సన్యాసం చేసినా కర్మ యోగం చేసినా సరే కూడా వారికి జ్ఞానం అనేది వస్తుంది, జ్ఞానం అనేది ఎవరికైతే వచ్చుంటుందో వారికి ఏ కర్మ చేయవలసిన అవసరం లేదు అని. కర్మ చేయవలసిన అవసరం లేదంటే కర్మ సన్యాసమే అవుతుంది. మరి అలాంటప్పుడు కర్మ సన్యాసమా కర్మ యోగమా అని దానికి మళ్ళీ భగవంతుడు చెప్తారు, రెండూ మంచిదే, కానీ కర్మయోగము విశిష్యతే, కర్మయోగో విశిష్యతే, కర్మయోగం అనేది ఎప్పటికీ కూడా గొప్పది అని చెప్తున్నారు. ఇప్పుడు భగవంతుడు అర్జునుడికి ధ్యాన యోగము గురించి చెప్తున్నారు. ధ్యాన యోగం అనేది చేయాలి అని అంటే ఖచ్చితంగా ఫస్ట్ కర్మయోగం అనేది చేసి తీరితేనే మళ్ళీ ధ్యాన యోగం అనేది చేయగలరు. సో కాబట్టి ధ్యాన యోగం గురించి ఏం చెప్పారో ఈ రోజు మనం కొద్దిగా చూద్దాము. సో ముందుగా మనం జపంతో ఈ క్లాస్ ని స్టార్ట్ చేద్దాము. श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे।
Hare Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna Krishna Krishna
Krishna Hare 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 Ram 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 Hare Hare Krishna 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 Hare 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 Ram Ram Hare Hare Krishna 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 Hare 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 Ram Ram Hare Hare Krishna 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 Hare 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 Ram Ram Hare Hare. Okay. So advancing in yoga through detached work. సో ఇక్కడ మొదటి శ్లోకం నుంచి 4 శ్లోకం దాకా మనకి వైరాగ్య భావము అంటే కర్మ ఏది చేసినా సరే కూడా దాని నుంచి వైరాగ్య భావంతో ఉండమని చెప్తున్నారు. అష్టాంగ యోగీస్ లైక్ నిష్కామ కర్మ యోగీస్ ఎంగేజ్డ్ ఇన్ డిటాచ్డ్ వర్క్ టు అడ్వాన్స్. సో మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే ఎప్పుడైతే ధ్యాన యోగము అనగా అష్ట అంగ యోగము ఎప్పుడైతే చేస్తామో వారు కంపల్సరీగా వారు నిష్కామ కర్మ యోగులు అయ్యుండాలి. వారు నిష్కామ కర్మ యోగులు అవ్వకుండా వారు యోగా ప్రక్రియ అనగా ఇప్పుడు కాలంలోని యోగా మనం ఏదైతే అంటామో యోగా అనంటే ఇవాళ కాలంలోని ఎక్కడైనా మీరు గూగుల్లోని కానీ దేంట్లోనే వెతకండి. యోగా అనంటే అష్టాంగ యోగము అంటే ఆసనాలు కానీ లేకపోయిందా శ్వాస ప్రక్రియలు వాటి మీద మాత్రమే దాన్ని మాత్రమే యోగా అని అంటారు. సో అది చెయ్యాలి అని అంటే ఎస్ అది ఖచ్చితంగా హెల్త్ బెనిఫిట్స్ అయితే ఇస్తుంది, దాంట్లోని ఏమీ సంశయం లేదు. కానీ అది నిజంగా చెప్పాలంటే దాని పరమ ఉద్దేశం ఏంటి అని అంటే భగవంతుడిని చేరుకోవడం దాని పరమ ఉద్దేశం. ఏది మనం ప్రక్రియ తీసుకున్నా సరే కూడా మనం ఆ ప్రక్రియని ఫాలో అయితే యోగ ప్రక్రియలోని ఖచ్చితంగా అది ఆరోగ్యాన్ని కూడా ప్రసాదిస్తుంది. సో యోగా అనేది అనగా అష్టాంగ యోగా అనేది కూడా కొద్దిగా హెల్త్ బెనిఫిట్స్ ఇస్తుంది, బట్ దాని ముఖ్య ఉద్దేశం భగవంతుని పాద పద్మములు చేరుకోవడం. సో అది చేరుకోవాలి అని అంటే యోగా అంటే అది మనం అష్టాంగ యోగం ద్వారా భగవంతుని చేరుకోవాలనుకున్నప్పుడు ఖచ్చితంగా నిష్కామ కర్మ యోగము అనేది మనం అచీవ్ చేసే ఉండాలి ఖచ్చితంగా. సో డిటాచ్మెంట్ కమ్స్ ఫ్రమ్ వన్ హూ రియలైజెస్ దట్ హీ ఈజ్ నాట్ ఆటోనమస్ ఇన్ హిస్ యాక్షన్స్. డిటాచ్మెంట్ అనగా వైరాగ్య భావం ఎప్పుడు వస్తుంది ఎవరికైనా? వైరాగ్య భావం లేని వారు ఏం చేస్తారు? స్వార్థము, నేను, నాది, మనవారు అన్నట్టుగా మాత్రమే ఆలోచిస్తారు. కానీ ఆ స్వార్థ భావం పోయినప్పుడు వైరాగ్య భావం వచ్చేస్తుంది. నాదంటూ ఏమున్నది? ఇప్పుడు శ్రీరామచంద్ర ప్రభు రామాయణం అంటారు, అంటే రామ ఆయనము అంటే రాముడు నడిచిన బాట. సో అది మనం తెలుసుకోవడాన్ని రామాయణం అంటారు. సో ఎందుకు ఆ రకంగా శ్రీరామచంద్ర ప్రభు వచ్చారు అని అంటే ఎస్ డెఫినెట్లీ అతను భగవంతుడు, కానీ అట్ ది సేమ్ టైం అతను ఏంటి అని అంటే దేని మీద అతనికి వ్యామోహం లేదు. ఇది నా రాజ్యము, ఇది నాది అన్నట్టుగా ఎప్పుడూ లేదు. ముందు రోజే దశరథ మహారాజు పిలిపించారు, రేపు నీకు పట్టాభిషేకం అవుతుంది అన్నారు. ఎగిరి గంతులేదు శ్రీరామచంద్ర ప్రభు. సరే తండ్రి గారు మీరు ఎలా చెప్తే అలాగా అన్నారు. మళ్ళీ కొద్దిసేపు తర్వాత పిలిచారు, ఓ సారీ నేను నీకేం చెప్పాను, రాజ్యాభిషేకం అన్నాను కదా. కాదు కాదు రాజ్యాభిషేకం కాదు, నువ్వు అడవికి వెళ్లాల్సి ఉంటుంది నాయన, నువ్వు అది కూడా నార వస్త్రాలు ధరించి అని. ఏమాత్రం కూడా బాధపడలేదు. ఇన్ఫాక్ట్ ఇది చెప్పేదానికి దశరథ మహారాజుకి గొంతు రాలేదు, అసలు చెప్పలేకపోయారు ఆయన. కానీ శ్రీరామచంద్ర ప్రభు దాన్ని చాలా చాలా సునాయాసంగా తీసుకున్నారు. సరే ఓకే మీరు ఎలా చెప్తే అలా తండ్రి గారు, మీరు ఏ ఆజ్ఞ ఇచ్చినా సరే కూడా దాన్ని నేను శిరసా వహించడం అది నా ధర్మము అని చెప్పారు. అతను ఏమాత్రం వ్యామోహం లేకుండా వెళ్ళిపోయారు అతను. అలాగే ఆంజనేయ స్వామి అతను గొప్ప రామాయణాన్ని అతను రాశారు. అతను రాసిన ఆ రామాయణాన్ని వాల్మీకి తెచ్చి చూపించారు. వాల్మీకి కళ్ళల్లో అశ్రుధారలు వచ్చిందంట. చెప్పారంట, నీ రామాయణం చదివి నాకెవరు నా రామాయణాన్ని చదవరు, ఎందుకంటే అంత ఉత్తమంగా రాశారు మీరు రామాయణాన్ని అని. మరి నాకు ఇంకా పేరే రాదు అని చెప్పని అతను విలపిస్తూ ఉంటే ఆంజనేయ స్వామి వెంటనే దాన్ని సముద్రంలో పడేశారంట. పర్వాలేదు, నేను నా సంతృప్తి కొరకు రాసుకున్నాను, నా రాముడు గురించి నేను రాసుకున్నాను, కానీ మీరు రాసింది మీరు పేరు రావాలని చెప్పని రాసుకున్నారు. పర్వాలేదు, నా రాముడి గురించి నేను రాసుకున్నది నాకు తెలిస్తే చాలు అన్నారు. దాన్ని సముద్రంలో పడేశారు. సో అది వైరాగ్య భావం అంటే. సో ఈ రకంగా వైరాగ్య భావం అనేది వస్తేనే వారు ఖచ్చితంగా అష్టాంగ యోగానికి వారు నెక్స్ట్ వెళ్ళగలరనమాట. హీ అండర్స్టాండ్. సో వాళ్ళు ఏంటి అని అంటే నేను ఏది కాదు, నాదంటూ ఏది లేదు, ప్రతిదీ కూడా భగవంతుడు ఇచ్చినట్టుదే అనే ఈ సత్యాన్ని, పరమ సత్యాన్ని వారు అర్థం చేసుకుంటారు. హీ అండర్స్టాండ్స్ దట్ వితౌట్ లార్డ్ శాంక్షన్ హీ కెన్ నాట్ డూ ఎనీథింగ్. భగవంతుడు ఏదైనా సరే కూడా అతను దాన్ని అంగీకరిస్తే గాని ఏదైనా సరే కూడా మనం ఏమీ చేయలేము. చాలా మంది ఏమంటారు,
హార్డ్ వర్క్ అనేది చేయాలి. ఎస్, డెఫినెట్లీ హార్డ్ వర్క్ చేయాలి. దేనికైనా సరే కూడా మన వంతు మనం పరిశ్రమ చేయడం అనేది అది మన వంతు, అది మనం చేయాలి. కానీ కొంతమంది అంటారు లక్ బాగున్నది అని. లక్ అనేది ఎక్కడి నుంచి వస్తుంది? లక్ అనేది నిజం చెప్పాలంటే ఏమీ కాదు. అది భగవంతుడు మనకి వెరిఫై చేసి మనకి ఏదైనా సరే కూడా మనం అడిగిన అర్జీల్ని అతను ఏదర్ యాక్సెప్ట్ చేస్తారు ఆర్ రిజెక్ట్ చేస్తారు. యాక్సెప్ట్ చేశారంటే దాన్ని గుడ్ లక్ అంటారు, రిజెక్ట్ చేశారు అని అంటే దాన్ని బ్యాడ్ లక్ అంటారు. సో అది కూడా 2 బేసిస్ మీద ఉంటుందన్నమాట, యాక్సెప్ట్ చేసేది లేక రిజెక్ట్ చేసేది. ఒకటి, భగవంతుడు ఆలోచిస్తారు ఇది మనకి మంచిదా కాదా అని. సో దాన్ని బట్టి దాన్ని ఎయిదర్ యాక్సెప్ట్ చేస్తారు ఆర్ రిజెక్ట్ చేస్తారు. రెండోది, మనం ప్రీవియస్లీ చేసుకున్న కర్మలు. మనం చేసుకునే కర్మల బట్టి మనకేంటంటే మన కర్మ ఫలితం లాగా అది ఎయిదర్ యాక్సెప్ట్ చేస్తారు ఆర్ రిజెక్ట్ చేస్తారు. సో జీవుడు కేవలం కోరుకుంటాడు, నాకేం కోరికలు కావాలి, నాకేం కావాలి అనేసి భగవంతుడికి అర్జీ పెట్టుకుంటారు. అది భగవంతుడు వెరిఫై చేసి అది నిజంగానే అతనికి కావాలా వద్దా అనేసి దాన్ని బట్టి ఎయిదర్ యాక్సెప్ట్ ఆర్ రిజెక్ట్. మరి అది చేసిన తర్వాత అది యాక్సెప్ట్ చేసినా లేక రిజెక్ట్ చేసినా దాన్ని ఇంప్లిమెంట్ చేసేది ఎవరు అని అంటే ప్రకృతి అనమాట. ప్రకృతి దాన్ని ఆర్డర్ని రిసీవ్ చేసుకొని ఆ ప్రకృతి జీవుడికి అందిస్తారు. ఏది కావాల్సినట్లు ఉన్నాయో అది జీవుడికి అందిస్తారనమాట. ఆఫ్టర్ రిసీవింగ్ సూపర్ సోల్స్ ఆర్డర్, మెటీరియల్ నేచర్ త్రూ 3 మోడ్ సత్వరజస్తమో గుణ ఫుల్ఫిల్స్ ది జీవస్ డిజైర్. ఈ రకంగా జీవుని యొక్క ఆ కోరికలు కేవలం త్రిగుణాల ద్వారా అంటే ప్రకృతి ద్వారా అది పూర్తి చేయబడుతుంది. So one who purifies his vision and activity by Nishkama Karma Yoga can make further advancement by practice of meditation on super soul by Ashtanga Yoga method. ఎవరైతే నిష్కామ కర్మ యోగాన్ని వారు పరిపూర్ణంగా వారు సాధిస్తున్నారో అటువంటి వారు అష్టాంగ యోగము ద్వారా వారు ముందుకు వెళ్ళొచ్చు. By meditating on the super soul, one can develop devotion to him in bhakti yoga. ఈ రకంగా ఎప్పుడైతే వారు సంపూర్ణ జ్ఞానం తెచ్చుకొని నేను ఏది కాదు, నాదంటూ ఏది లేదు, సర్వం కృష్ణుడు ద్వారా మనకి ఇవ్వబడింది అనే ఈ సత్యాన్ని, పరమ సత్యాన్ని ఎవరైతే తెలుసుకుంటారో వారు అప్పుడేం చేస్తారని అంటే భగవంతుని మీద వారు ధ్యానం పెట్టుకొని, పరమాత్ముని మీద ధ్యానం పెట్టుకొని అతన్ని భక్తితో కొలుస్తారు అని అంటున్నారనమాట. అప్పుడు వారు ఏం తెలుసుకుంటారు? సర్వము అంతా కూడా కృష్ణుడికి చెందింది కాబట్టి అతనే అన్నిటికీ కూడా అధిపతి అనేసి తెలుసుకుంటారు. రెండోది ఏం తెలుసుకుంటారంటే అతనే అన్నిటికీ కూడా భోక్త అనేది తెలుసుకుంటారు. సో నెక్స్ట్ ఏం తెలుసుకుంటారంటే అతను అన్ని జీవులకి కూడా పరమ మిత్రుడు అనే విషయాన్ని తెలుసుకుంటారు వారు. ఈ రకంగా జ్ఞానాన్ని పెంపొందించుకుంటున్న కొద్దీ వారు తెలుసుకుంటారు వారు శరీరం కాదు, వారు ఆత్మ అని. వారు జ్ఞానాన్ని పెంపొందించుకుంటారు. సో ఆ జ్ఞానం అంటే కుమారుల్లాగనమాట. సో 9 కుమారులు కూడా ఈ రకంగా జ్ఞానాన్ని పెంచుకున్నారు. ఈ రకంగా వారు దీని మీద పరమాత్ముని మీద వారి ధ్యానాన్ని వారు కేంద్రీకరించుకుంటూ ఉంటారు. దాన్నే ఇక్కడ జ్ఞాన యోగం గాని అష్టాంగ యోగం అని గాని అన్నారనమాట. బిఫోర్ ప్రాక్టీసింగ్ అడ్వాన్స్ స్టేజెస్ ఆఫ్ అష్టాంగ యోగా, one must be purified by the practice of Nishkama Karma Yoga. Therefore, Lord Krishna glorifies Nishkama Karma Yoga in first 2 verses. So ముందు 2 దీంట్లోని మనకి శ్లోకాల్లోని భగవంతుడు నిష్కామ కర్మ యోగం గురించి చెప్పారనమాట. The Supreme Personality of Godhead said, one who is unattached to the fruits of his work and who works as he obligated is the renounced order, is in the renounced order of the life, and he is the true mystic, not he who lights the fire and performs no duty. So ఎవరైతే వారు కాషాయ వస్త్రాలు ధరించి నేను సన్యాసిని అని చెప్పని అనుకుంటారో, సో సన్యాసులు మామూలుగా ఏంటి అని అంటే ఇంట్లోని దీపము కానీ లేకపోయిందా అగ్ని అనేది వెలిగించుకోరు. వారు వండుకోకూడదనమాట. వారికి ఏది దొరికితే అది వారు స్వీకరించాలి, అది తినాలి. సో ఈ రకంగా ఉండేవారు నిజం చెప్పాలంటే వారు కాదయ్యా సన్యాసులు. ఎవరైతే సంపూర్ణంగా వారు నిష్కామ కర్మయోగాన్ని ప్రాక్టీస్ చేశారో వారు నిజమైన సన్యాసులు అనేసి చెప్తున్నారు. వాట్ ఈస్ కాల్డ్ రెనౌన్సియేషన్ యూ షుడ్ నో టు బి ది సేమ్ యాజ్ యోగా. సో ఏదైతే మనం విడిచిపెడతామో అంటే వైరాగ్య భావం ఉంటుందో దాన్నే యోగం అని అంటారు. ఆర్ లింకింగ్ వన్ సెల్ఫ్ విత్ ది సుప్రీం. సో ఈ రకంగా ఆ వైరాగ్య భావంతో వారు భగవంతుని వారు కనెక్ట్ కావాలన్నమాట. ఫర్ వన్ కెన్ నెవర్ బికమ్ ఎ యోగి అన్లెస్ హి రెనౌన్సెస్ ది డిజైర్ ఫర్ సెన్స్ గ్రాటిఫికేషన్. సో సన్యాసి అని అంటే ఏంటి అని అంటే
సన్యాసం అంతట నుంచి సన్యాసం అంటే సన్యాసం అని అనగా ఏంటి అని అంటే దేని నుంచి సన్యాసం అంటే కోరికల నుంచి సన్యాసము, బ్రతుకు నుంచి వారు కోరికలు ఏదైనా సరే కూడా కోరికల నుంచి ఫస్ట్ సన్యాసం తీసుకున్నారని అంటే వారు సన్యాసి అవుతారే గాని వారు కేవలం కాషాయ వస్త్రాలు ధరించినంత మాత్రాన జటాజూటాలు పెట్టుకున్న దాని వల్ల వారు సన్యాసులు అవ్వలేరు అనేసని భగవంతుడు ఇక్కడ తేల్చి చెప్తున్నారన్నమాట. సో ఫర్ వన్ హూ ఈస్ నియోఫైట్ in the eightfold yoga system, work is said to be the means, and for one who is already elevated in yoga, cessation of all material activities is said to be the means. So ఈ అష్టాంగ యోగంలోని కూడా రెండు రకాలు ఉంటారన్నమాట. ఒకటి ఎవరైతే కొత్తగా అష్టాంగ యోగాన్ని వారు పాటిస్తున్నారో వారు, అండ్ నెక్స్ట్ ఎవరైతే ఆల్రెడీ ఈ అష్టాంగ యోగాన్ని చాలా కాలంగా వారు అనుభవిస్తున్నారో వారు. సో మనం అర్థం చేసుకోవాల్సిన అన్నిటికంటే ముందు నిష్కామ కర్మయోగం. వారికి ఎటువంటి ఆశలు పెట్టుకోకూడదు ఆ కర్మ నుంచి. వారి కర్మ యొక్క ఫలితాన్ని భగవంతునికే సంపూర్ణంగా దాన్ని త్యాగం చేసేయగలుగుతారు. అప్పుడు మాత్రమే వారు అష్టాంగ యోగానికి వచ్చేదానికి అర్హులవుతారు. ఇది ఫస్ట్ థింగ్. నా సెకండ్ థింగ్, ఇప్పుడు వారు కర్మయోగంలోని వారు వచ్చేసారు. కర్మయోగం అంటే వారు ఇది అన్ని కర్మలకి ఫలితాన్ని అంతా కూడా భగవంతుడికే విడిచిపెట్టేశారు. సో నిష్కామ కర్మయోగం అనేది చేసేసారు. సో ఇప్పుడు అష్టాంగ యోగంలో దిగారు. అష్టాంగ యోగంలోని కొత్తగా వచ్చారు వారు, ఈ మధ్యనే అష్టాంగ యోగం ప్రాక్టీస్ చేస్తున్నారు అని అంటే వారికి ఏంటి అని అంటే వారి విధియుక్త ధర్మం ఏంటి అని అంటే వారు చేయవలసిన కార్యములు ఏదైతే ఉన్నాయో, విధియుక్త ధర్మములు ఏదైతే ఉన్నాయో దాన్ని వారు పాటించడం అనేది అది వారి ముఖ్య ఉద్దేశం. అండ్ ఆల్రెడీ ఎవరైతే అష్టాంగ యోగం చాలా కాలంగా చేస్తున్నారో వారికి ముఖ్య ఉద్దేశం ఏంటి అని అంటే భౌతికమైన కార్యకలాపాలన్నిటి నుంచి కూడా వారు దూరంగా వెళ్ళిపోవాలన్నమాట. ఏది కూడా భౌతికమైన కార్యకలాపాలు వారు చెయ్యకూడదు. సో స్పిరిచువల్ లాడర్ ఏంటి అని అంటే స్టెప్ 0 ఫ్రూటివ్ వర్కర్ అంటే ఇది ఇంతకుముందు చెప్పినట్టువే కర్మకాండ అంటే వారికి ఏ కర్మని చేసినా సరే కూడా దాని నుంచి వారికి ఏంటి దొరుకుతుంది అనేసని వారు కోరుకొని చేసేవారు అన్నమాట. సో కర్మకాండ అని అంటే ఏ కర్మనైనా సరే కూడా అంటే ఇవంతా కూడా సద్మార్గంలో వెళ్ళే వాళ్ళది. సో వికర్ములు వాళ్ళంతా కూడా దీంట్లోకి రారు. వికర్ములు అని అంటే ఇవాళ కాలంలో ఉండేది అందరూ కూడా వికర్ములే మాక్సిమం. అంటే వారికి ఏదైతే చేయకూడని ఉంటాయో ఆ పనులే చేస్తూ ఉంటారు, ఏదైతే చూడకూడని ఉంటాయో అవే చూస్తూ ఉంటారు. సో అటువంటి వారు ఈ లిస్ట్లోకి రారు. అటువంటి వారందరూ కూడా నరకానికి పరిగెత్తుకుంటూ వెళ్లే రకంలోనమాట. కానీ నరకానికి వెళ్లకుండా ఉండే వారిలోది ఫస్ట్ అనమాట ఏంటంటే కర్మకాండ. కర్మకాండ అంటే వారికి స్వర్గానికి వెళ్లే దానికోసం అని వారు ఏం చెయ్యాలి అని. స్వర్గాని కోసం ఏమున్నది, అది పెద్ద కష్టపడాల్సిన అవసరం లేదు. స్వర్గము అని అంటే నిజం చెప్పాలనంటే జస్ట్ పాస్ మార్కులు 35 మార్కులు తెచ్చుకోవడం అనేది అది పెద్ద కష్టమైనది కాదు. సో 35 మార్కులు వచ్చింది అని అంటే పాస్ అయిపోతారు. సో పాస్ అయ్యారు అని అంటే వారికి స్వర్గం వచ్చేసినట్టే. కానీ ఎవరైతే పాస్ మార్కులు కూడా తెచ్చుకోలేరు అంటే కనీసం చదువుకోవాల్సినంత కూడా చదువుకోలేరు, అటువంటి వారు ఫెయిల్ అయిపోతారు. సో అటువంటి వారు మాత్రమే నరకానికి వెళ్తూ ఉంటారనమాట. కానీ విడ్డూరం ఏంటి అని అంటే మన భౌతిక లోకంలోని మాక్సిమం మెంబర్స్ ఏంటి అని అంటే ఫెయిల్ అయ్యేదానికే ప్రయత్నిస్తున్నారు. సో ది ప్లానింగ్ టు ప్లాన్ ఈస్ ప్లానింగ్ టు ఫెయిల్ అంటారు. సో ఫెయిలింగ్ టు ప్లాన్ అంటే ప్లాన్ చేయరు వాళ్ళు. ఏ రకంగా భగవంతుని గోలోకానికి మనం చేరుకోవాలనే ప్లాన్ చేసుకోరు. జీవితకాలం అంతా ధనం ఎలా సంపాదించాలి, ఫ్యామిలీని ఎలాగ మనం సుఖంగా ఉంచుకోవాలి, ఇంకా పెద్ద ఇల్లు ఎలా కట్టించుకోవాలి, ఒక ఇల్లు అయిపోయింది ఇంకో ఇల్లు అయిపోయినాక ఇంకో ఇల్లు ఎలా మనం కట్టించుకోవాలి, ఒక కారు సరిపోదు 4 కార్లు ఎలా పెట్టుకోవాలి, అదంతా కూడా నా పిల్లలకి ఏ రకంగా నేను సంపాదించి పెట్టగలను అన్నట్టుగా ఆ రకంగా ఆలోచిస్తారు. కానీ ఫైనలీ వారు చేరుకునేది ఏంటి అని అంటే వారి కోసం కొంత, వారి పిల్లల కోసం కొంత సంపాదిస్తారు. నిజంగా చెప్పాలేనంటే వారు కష్టపడి సంపాదించింది వాళ్ళ పిల్లలు కోసాన్ని పెట్టారు అని అంటే వారు పాడవుతారు. ఒకవేళ వారికి సరైన అవగాహన ఉన్నది ఎలాగ మనం కష్టపడాలి అనేది తెలుసుంటే తల్లిదండ్రులు సంపాదించింది డబ్బులు ఆస్తి పిల్లలకు అవసరం లేదు. ఒకవేళ వాళ్ళకి తెలియదు అని అంటే మీరు ఎంత సంపాదించి వాళ్ళకి ఇచ్చినా సరే కూడా ఉపయోగం కూడా లేదు. కాబట్టి ఏంటి అని అంటే వారికి సరైన మార్గాన్ని మనం ఉపదేశించగలచడం అనేది మన చేతుల్లో ఉన్నది. ఎస్, వాళ్ళకి కొంత ధనం సంపాదించి పెట్టచ్చు, బట్ అవసరం కంటే మించి వాళ్ళకి సంపాదించి పెడితే
చెడు మార్గంలో వెళ్ళేదానికి ఆస్కారం ఉంటుంది. సో మంచి దారిలో వెళ్ళే వాళ్ళలోని కర్మకాండ చేసేవాళ్ళు, అంటే జస్ట్ పాస్ మార్కులు తెచ్చుకునే వాళ్ళు కర్మకాండ అనమాట. వాళ్ళకేంటి అని అంటే స్వర్గపు ద్వారాలు వారి కోసం తెరుచుకుంటాయి. సో నెక్స్ట్ ఏంటి అని అంటే రినౌన్సింగ్ ది ఫ్రూట్స్ ఆఫ్ వన్స్ లేబర్, అంటే నిష్కామ కర్మయోగము. నిష్కామ కర్మయోగం అనేది చేసుకోవడం అనేది చాలా గొప్పది. ఇది స్వర్గము కంటే కూడా ఉన్నతమైన స్థానానికి పట్టుకెళ్తుంది ఇది. సో నెక్స్ట్ ఏంటి అని అంటే రినౌన్సింగ్ ఫ్రూట్ ప్లస్ స్పెక్యులేటివ్ నాలెడ్జ్ అబౌట్ బ్రహ్మన్ అండ్ ఆస్టెరిటీ. సో ఈ రకంగా వారు చేసే కర్మకి యొక్క ఫలితాన్ని వారు భగవంతునికి విడిచిపెట్టేస్తూ భగవంతుని గురించి తెలుసుకునేదానికి ఒక ప్రయత్నం కూడా చేస్తూ ఉంటారు. అది రెండవ స్టెప్. మూడో స్టెప్ ఏంటి అంటే రినౌన్సింగ్ ఫ్రూట్ ప్లస్ నాలెడ్జ్ ప్లస్ కంట్రోల్ ఆన్ మైండ్ అండ్ సెన్సెస్ బై ది 8th path మెడిటేషన్ ఆన్ పరమాత్మ. సో వారేంటి అని అంటే నిష్కామ కర్మయోగం ఒకటి చేస్తారు, 2 జ్ఞానం ఆర్జిస్తారు. నెక్స్ట్ ఏంటి అని అంటే వారి మనసుని వారి ఇంద్రియాలని వారి నిగ్రహణలో పెట్టుకొని ఉంటారనమాట. ఏ రకంగా అంటే అష్టాంగ యోగము ద్వారా. మరియు భగవంతుని మీద వారు మెడిటేట్ చేస్తారు, భగవంతుని మీద వారి ఆలోచనలంతా కూడా కేంద్రీకరించుతారు. ఇది ఏంటంటే స్టెప్ 3. స్టెప్ 4 అన్నిటికంటే ఉత్తమమైనది ఏది అని అంటే భక్తి యోగం. భక్తి యోగంలోనేంటి అని అంటే కేవలం భగవంతుని మీద ఆలోచన మాత్రమే ఉంటుందన్నమాట. ఏది భగవంతుని సంతృప్తి పరుస్తుంది అనేది మాత్రమే ఆలోచిస్తారు. అందుకోసం చూడండి మనకి భగవద్గీత కూడా దాని ప్రకారంగానే వచ్చింది. కర్మకాండ అంటే మనకి ఆత్మ సాక్షాత్కార జ్ఞానం అనే దాని గురించి చెప్పారు. సో చాప్టర్ 2. నెక్స్ట్ మనకి కర్మయోగము. సో నెక్స్ట్ జ్ఞాన యోగము 4వ అధ్యాయం. సో నెక్స్ట్ 6వ అధ్యాయం అష్టాంగ యోగము. మనకి 7వ అధ్యాయం నుంచి మొత్తం అంతా కూడా భక్తి యోగము. కాబట్టి ఈ రకంగా స్టెప్ బై స్టెప్ చెప్పుకుంటూ వచ్చారు భగవంతుడు భగవద్గీతలోని. సో దట్ అర్జునుడికి ఇది ప్రాపర్ గా అర్థమయ్యే దానికోసం స్టెప్ బై స్టెప్ అప్రోచ్ లో తీసుకొని వెళ్తున్నారు అర్జునుడిని భగవంతుడు. ది యోగరుడా స్టేజ్, గివింగ్ అప్ వర్క్. సో యోగరుడా స్టేజ్ అంటే ఏంటి అని అంటే వారు కర్మని విడిచిపెట్టుకోవడం. యోగి మే ఈవెన్ గివ్ అప్ నిష్కామ కర్మయోగ వెన్ హిస్ మెంటల్ కంట్రోల్ రీచెస్ ది స్టేజ్ ఆఫ్ రిగార్డింగ్ వెల్ విషర్స్, ది ఎన్వియస్, ది పయస్ అండ్ ది సిన్నర్స్ ఈక్వల్లీ. అందరినీ ఎప్పుడైతే సరి సమానంగా చూస్తారో అప్పుడు వాళ్ళు ఏంటి అని అంటే వారు ఇది కూడా అంటే ఇది మెంటల్ కంట్రోల్ అంత దాకా వచ్చినప్పుడు ఏంటి అని అంటే నిష్కామ కర్మయోగం అనేది కూడా వారికి అవసరం లేదనమాట. సో ఇక్కడ చూడండి బొమ్మలో ఇస్తున్నారు, వై మే నాట్ ఎక్స్పీరియన్సింగ్ ప్యూర్ కాన్షియస్నెస్. యోగా చేసే వాళ్ళు అనుకుంటారంట నాకెందుకు ప్యూర్ కాన్షియస్నెస్ లో లేదు అని అంటే పక్కనుండే వారు చెప్తారంట, నువ్వు నీ మనసు మీద ముందు ఫోకస్ చేసుకోవయా బాబు, శరీరం మీద కాదు. శరీరం అష్టాంగ యోగంలోని ఇవాళ కాలంలో చేస్తున్నది ఏంటి అని అంటే అందరూ యోగా పోస్టర్స్ చేస్తారు, అయినా నా మనసు ఎందుకు కుదుట పట్టడం లేదు అని అనుకుంటారు. ఇవాళ కాలంలో జరుగుతున్నదంతా అదే. యాక్చువల్గా మనసు కుదుట పడాలి అని అంటే మనసు మీద వర్క్ చేయాలి. బెడ్రూమ్లోనే ₹1 పోగొట్టుకున్నామని మనం బయట వెళ్తున్నదని బయట వెతికితే దొరుకుతుందా? అక్కడ వెళ్తురు లేదు కాబట్టి నేను బయటకు వచ్చి వెతికాను అంటే దొరుకుతుందా మనకి? బెడ్రూమ్లో పోగొట్టుకున్నామంటే బెడ్రూమ్లోనే మనం వెతుక్కోవాలి. ఆ రకంగా మానసిక శాంతి దొరకట్లేదని అంటే మనసుకు సంబంధించిన కార్యక్రమాలే చేయాలి, అంతేగాని దాన్ని మనం శరీరంకు సంబంధించిన యోగ ప్రక్రియలు చేస్తే అది సరిపోదు. సో మనసుకి సంబంధించింది ఏంటి? నిష్కామ కర్మయోగము. దాని తర్వాత ఏంటి అని అంటే అష్టాంగ యోగము ద్వారా భక్తి మార్గాన్ని మనం తెలుసుకోవడం, భగవంతుని గురించి తెలుసుకోవడం, భక్తిని చేయడం. సో యోగరుడా స్టేజ్, గివింగ్ అప్ వర్క్. సో హీ మస్ట్ వర్క్ బికాస్ హీ ఈజ్ నాట్ డిటాచ్డ్, ప్యూర్ ఆర్ అడ్వాన్స్. సో ఎందుకు కర్మ ఎందుకు చేసుకోవాలి నియోఫైట్ వారు అంటే వారు ఏంటి అని అంటే ప్యూర్ అడ్వాన్స్ కాలేదు వారు, కాబట్టి వారు చేయవలసిన కర్మలన్నీ విధియుక్త ధర్మములన్నింటినీ వారు పాటించుకుంటూ ఉండాలి. హీఈస్ కల్టివేటింగ్ డిటాచ్మెంట్ ఫ్రమ్ ఫ్రూటివ్ రిజల్ట్స్. సో వారు దీని ద్వారా ఏంటి అని అంటే వైరాగ్య భావాన్ని వారు పెంచుకోవాలన్నమాట. ప్రాక్టీసెస్ పార్ట్ టైం ఆసన అండ్ పర్హాప్స్ ప్రాణాయామ వైల్ ఎంగేజింగ్ ఇన్ కర్మయోగ. వారు కర్మయోగాన్ని వారు చేయవలసిన విధియుక్త ధర్మాన్ని పాటిస్తూ అట్ ది సేమ్ టైం వాళ్ళు ఏంటి అని అంటే కొద్దిగా ప్రాణాయామము, కొద్దిగా కర్మయోగము, అది కొద్దిగా ఆసనాలు అవంతా కూడా చేయవలసి ఉంటుంది. అందుకోసం మీరు సంధ్యావందనంలో చూడండి, అది సంధ్యావందనం అనేది యాక్చువల్గా చెప్పాలి అని అంటే అది కర్మకాండ అది. కానీ దాంట్లో ఏంటి అని అంటే ప్రాణాయామము ఇంకా ఆసనాలు అవన్నీ కూడా ఉంటాయన్నమాట. సూర్య నమస్కారం అవన్నీ కూడా చేయవలసి ఉంటుంది. సో అవంతా కూడా ఏంటి అని అంటే మెల్లిమెల్లిగా వారిని ముందుకు తీసుకెళ్లే దానికోసమని, భక్తి మార్గంలోకి తీసుకెళ్లే దానికోసమని
ఇవంతా ప్రక్రియ అన్నమాట. నెక్స్ట్ యోగరూఢ స్టేజ్. సో యోగరూఢ స్టేజ్ అంటే ఏంటి అని అంటే అడ్వాన్స్డ్ స్టేజ్ అనమాట. యోగరూఢ స్టేజ్ లో ఏంటి అవుతుంది అంటే డస్ నాట్ యాక్ట్ ఫర్ సెన్స్ గ్రాటిఫికేషన్. వారేంటి అని అంటే ఇంకా ఇంద్రియ భోగం అనే దాని మీద వారికి ఇంకా వ్యామోహం అనేది వారికి ఉండదనమాట. వారు వదిలేసి ఉంటారు ఇంద్రియ భోగాన్ని. డజంట్ ఎంగేజ్ ఇన్ ఫ్రూటివ్ యాక్టివిటీస్. వారు ఇంకా కర్మ వల్ల వారికి ఏం ఫలితం వస్తుంది అనేది ఆలోచిస్తారు. ఇంకా వారు ఏది చేసినా వారి విధియుక్త ధర్మాలు అనుకోని దాన్ని చేస్తూ ఉంటారు, అంతేగాని భగవంతుని సంతృప్తి పరిచేదాన్ని చేస్తారు, కానీ వారికి ఏమి దాంట్లో లాభం దొరుకుతుంది అనేసి ఆలోచించి వారు చేయరు. హ్యాస్ రెనౌన్స్ ఆల్ మెటీరియల్ డిజైర్. సో భౌతికమైన కార్యకలాపాలు, భౌతికమైన కోరికలన్నిటి నుంచి వారు విముక్తులైపోతారు. పర్మిటెడ్ టు క్విట్ ప్రిస్క్రైబ్డ్ డ్యూటీస్. సో అటువంటి వారు ఎవరైతే యోగరూఢ స్టేజ్ చేరిపోయారో వారికి అప్పుడు విధియుక్త ధర్మం అనంటూ ఏమీ లేదు. అంటారు కదా, జగమని తిరిగిన బ్రాహ్మణుడికి ధంజం ఎలా అని అంటారు. అంతా కూడా తెలిసిన వారికి ఇంకా కొత్తగా ధంజం ఎందుకు మళ్ళీ వారికి. సో ఈ రకంగా వారికి విధియుక్త ధర్మాలన్నీ కూడా ఇంకా చేయవలసిన అవసరం లేదు. సో కాబట్టి అటువంటి వారు యోగరూఢ స్టేజ్ లో ఉండే ఆ అడ్వాన్స్డ్ డివోటీలు వాళ్ళు ఇంట్లోని వంటల వంట వండుకోరు. ఎందుకంటే వంటలో అంతా దేనికి? శరీరం కోసం అని. ఇంకా వంటలు వండుకొని రుచికరంగా వండుకోవాలనే కోరికలను వారు ఛేదించుకోవాలి. వారికి ఏది దొరుకుతుంది తినేదానికి, ఆ పూటకి ఆ ప్రసాదం వారు ఏదో తినేసి అది కూడా వారి శరీరాన్ని బ్రతికి ఉంచేదాని కోసమని. అంతే, అంతదాకానే వారు ఆహారాన్ని స్వీకరిస్తారన్నమాట. ప్రాక్టీసెస్ యోగా ఫుల్ టైం. అటువంటి వారు ఏంటి అని అంటే వారి సంపూర్ణమైన టైం అంతా కూడా మాక్సిమం భక్తి మార్గాని కోసం అనేసి వారు ఉపయోగించుకుంటారు. అండ్ హ్యాస్ ఫుల్ నాలెడ్జ్. అటువంటి వారికి జ్ఞానము కూడా సంపూర్ణంగా ఉంటుంది. వారికి భగవంతుడి మీద అంతా జ్ఞానం సంపూర్ణంగా ఉన్న తర్వాతే ఆ స్టేజ్కి రాగలరు. వన్ మస్ట్ డెలివర్ హిమ్సెల్ఫ్ విత్ ది హెల్ప్ ఆఫ్ హిజ్ మైండ్ అండ్ నాట్ డిగ్రేడ్ హిమ్సెల్ఫ్. సో వారి మనస్సును ఉపయోగించుకొని బుద్ధి ద్వారా వారేంటి అని అంటే వారి శరీరాన్ని నుంచి శరీరకి కోరికలన్నిటి నుంచి వారు విముక్తులు కాగలచాలి. అంతేగాని ఆ కార్యకలాపాల్లోని చిక్కుకుపోయి వారు దాంట్లోని చిక్కుబాటులోనే ఇరుక్కుపోయి ఉండకూడదు. వాళ్ళ కాలంలో చూడండి, వయసు పెద్దదైపోయినా సరే కూడా వాళ్ళకి ఇంకా కోరికలు ఉంటాయి. ఎక్కడో వెళ్ళాలని, ఇంకా డబ్బులు సంపాదించుకోవాలని, ఇంకా బిల్డింగులు కట్టుకోవాలని. అది పెట్టుకొని ఏం లాభం? అవేవి కూడా పనికిరాదు. కాబట్టి మనసుని వారు ఉపయోగించుకొని, బుద్ధిని ఉపయోగించుకొని వారు ఇంకా కూడా భగవంతునికి దగ్గర చేరువ అయ్యేదానికి వారు ఆలోచించుకోవాలి, కానీ ఇంకా కోరికల వలయంలో చిక్కుకునే దానికోసం అని కాదు. ది మైండ్ ఈస్ ద ఫ్రెండ్ ఆఫ్ ది కండిషన్ సోల్ అండ్ ఈజ్ ఎనిమీ యాజ్ వెల్. సో మనసు అనేది మిత్రుడు కూడా అండ్ శత్రువు కూడా. కాకపోతే మనం దాన్ని దేనికోసం ఉపయోగించుకుంటాం అనేది మోస్ట్ ఇంపార్టెంట్. మనం దాన్ని కానీ ఇప్పుడు కత్తి అనేది ఉన్నది. కత్తి అనేది రెండు చాలా డేంజరస్ కూడా అది అండ్ ఉపయోగం కూడా. అదే డాక్టర్ చేతిలో ఉన్నది అని అంటే ఒకరి ప్రాణాలు కాపాడుతుంది. ఒక దొంగ చేతిలో, దోపిడీదారి చేతిలో ఉన్నదంటే ఒకరి ప్రాణాలను తీసేదానికి కూడా వెనకాడదు. కాబట్టి మన మనసు అనేది కూడా అలాంటిది. మనం దాన్ని దేనికోసం వాడతాము అనే దాన్ని బట్టే మనకి దాని ఉపయోగం అనేది తెలుస్తుంది అనమాట. సో ఫర్ వన్ హూ హస్ కాంకర్డ్ హిస్ మైండ్, ది మైండ్ ఇస్ ద బెస్ట్ ఆఫ్ ది ఫ్రెండ్స్. ఎవరైతే వారి మనసుని జయించుకున్నారో వారికి పరమ మిత్రుడు. కానీ ఎవరైతే వారి మనసుని జయించుకోలేకపోయారో వారికి పరమ బద్ధ శత్రువు అయిపోతుందంట మనసు అనేసి చెప్తున్నారు. ఫర్ వన్ హూ హస్ కాంకర్డ్ ది మైండ్, ది సూపర్ సోల్ ఇస్ ఆల్రెడీ రీచ్డ్. ఎవరైతే వారి మనసుని వారు జయించుకున్నారో వారికి భగవంతుడు ఆల్రెడీ వారి దగ్గర చేరుకున్నట్టే. ఫర్ హీ హాజ్ అటైన్డ్ ట్రాంక్విలిటీ. ఎందుకనంటే వారు ప్రశాంతతని పొందున్నారు. టు సచ్ ఎ మ్యాన్ హ్యాపీనెస్ అండ్ డిస్ట్రెస్, హీట్ అండ్ కోల్డ్, ఆనర్ అండ్ డిజానర్ ఆల్ ఆర్ ది సేమ్. సో మనసుని మనం నియంత్రించుకోవడము అనంటే ఏంటి అనంటే మనం సరైన వాటిలోని దారిలోని వెళ్ళడము, మనకి ప్రతి ఒక్క కామ్య కోరికల నుంచి మనం విముక్తులు అవ్వడము, అందరినీ సరిసమానంగా చూడడము. ఈ రకంగా చూసాము అని అంటే మన మనసు కూడా మనకి ఉపయోగపడేలాంటి మార్గంలోనే వెళ్తుందన్నమాట. అప్పుడేమవుతుంది అని అంటే మనకి శత్రువు మిత్రుడు అనేది అందరూ కూడా సరిసమానంగా కనిపిస్తారు. మనకి ఎవరి మీద మనకి ద్వేషము ఉండదు, మనకి దేన్ని మనం కోరుకోము. So a person is said to be established in self-realization and is called a yogi when he is fully satisfied by virtue of acquired knowledge and realization. ఎవరైతే వారు భగవంతుని పట్ల జ్ఞానాన్ని పెంపొందించుకుంటారో పరిపూర్ణంగా, అటువంటి వారు నిజంగా చెప్పాలంటే ఒక యోగి. Such a person is situated in transcendence and is self-controlled. అటువంటి వారు ఇంద్రియ నిగ్రహణ అనేది కూడా వారు చేసుకోగలరు.
సో ఆత్మ సాక్షాత్కార జ్ఞానం ఉండేవారు వారికి ఆత్మ నిగ్రహం అనేది ఉంటుంది అనమాట. హీ సీస్ ఎవ్రీథింగ్ వేర్ ఇట్ బి పెబుల్స్, వెదర్ ఇట్ మే బి పెబుల్స్ ఆర్ స్టోన్స్ ఆర్ గోల్డ్ యాజ్ ది సేమ్. అది రాయి కావచ్చు, లేకపోయిందా బంగారం కావచ్చు, అన్నిటినీ కూడా సరి సమానమైన దృష్టిలో చూస్తారు. దేని మీద కూడా వారు ఇది ఎక్కువ ఇది తక్కువ అన్నట్టుగా చూడరు అనమాట. ఏ పర్సన్ ఈస్ కన్సిడర్డ్ స్టిల్ ఫర్దర్ అడ్వాన్స్ when he regards honest well-wishers, affectionate benefactors, the neutral mediators, and the envious friends and enemies, the pious and the sinners, all with an equal mind. So అటువంటి వారు ఏంటి అని అంటే వారి మీద ఎవరైనా ద్వేషించుకుంటున్నారు అని తెలిసినప్పటికీ కూడా, లేకపోయిందా ఇంకొకరు వారిని బాగా ఆప్తమిత్రుల్లాగా చూస్తున్నారు అనుకున్నా, లేకపోయిందా వారి పట్ల కోపం ఉన్నది అన్న ఎటువంటి భావంతో ఉన్నా సరే కూడా ఇతరులు మన పట్ల అందరినీ కూడా సమానంగానే చూస్తారు. వీరు నా మీద ద్వేషిస్తున్నారు కాబట్టి వీరిని మనం చెడుగా చూడాలి, వీరిని మనం తొక్కిపడేయాలి అనే భావన వారికి ఉండదు అని అంటున్నారు అనమాట. సో ఇదేంటి అని అంటే మనకి మనసుకి 6 శత్రువులు. 6 శత్రువులు ఏవంటే కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు. ఈ 6టిని కూడా మనం నిగ్రహించుకోగలగాలి. కానీ ఎలాగా? ఫిజికల్ గా మనం అన్నిటినీ మనం నిగ్రహించుకోవాలి అనుకుంటే ఏ ఒక్కదాన్ని కూడా మనం నిగ్రహించుకోలేము. ఇవన్నీ 6 కలిసి మనసుతో పాటు కలిసి 7వది కూడా ఇవన్నీ కలిసి మనిషిని తొక్కి పడేస్తాయన్నమాట. ఇప్పుడు జరుగుతున్నది అదే. ఈ 7 కూడా కలిపి కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు, ఇంకా మన మనసు, ఈ 7 కూడా మనిషి మీద దండయాత్ర ఎత్తి అదంతా కూడా మనిషిని అధోగతి పాలు చేస్తోంది. మనిషి కన్నవాడికి ప్రతి ఒక్కరికి వాళ్ళ కాలంలో కామం ఉంది. కోపం లేని వాడు ఎవరూ లేరు. లోభం అనేది ప్రతి ఒక్కరికి ఉన్నది. మదము అని అంటే ఏంటి అని అంటే వారికి పిచ్చితనం అనమాట. నేను అధికారంలో ఉన్నాను అనేసనే ఆ మదము. అదొకటి. మోహము ఏంటి అని అంటే వారికి లేనిపోనేటివి అంతా కూడా, అంటే ఉన్నవి లేనేటివి, లేనేటివి ఉన్నటివి. ఇంకా మాత్సర్యము అని అంటే ఇతరుల పట్ల అసూయ భావము. ఈ 6 కూడా ఖచ్చితంగా ప్రతి ఒక్కరికి ఉన్నది. ఇవన్నీ 6 మనకి శత్రువు అయినప్పుడు మనసు మన మిత్రుడలా అవుతుంది. 7వది కూడా మనసు కూడా మనకి శత్రువు అయిపోతుంది. ఈ రకంగా మనిషి చెడు దారిలో వెళ్తాడు. రజోగుణంలో కానీ తమో గుణంలో కానీ వెళ్ళిపోతూ ఉంటాడు. సో వన్ ఎస్టాబ్లిష్ ఇన్ సెల్ఫ్ రియలైజేషన్ బై వర్క్యూ ఆఫ్ నాలెడ్జ్ అండ్ సెల్ఫ్ రియలైజేషన్. ఎవరైతే ప్రాపర్ జ్ఞానం ఉన్నదో వారికి బంగారమైన రాళ్ళైనా సరే కూడా అన్ని సరి సమానంగా చూస్తారు. అండ్ విత్ మోర్ అడ్వాన్స్మెంట్ ఆనెస్ట్ వెల్ విషెస్, అందరినీ సమానంగా చూస్తారనమాట. ఎవరైనా మన పట్ల అసూయ భావం ఏ పెట్టుకున్నా సరే కూడా అందరినీ కూడా సరి సమానంగా చూస్తారనమాట. వారందరూ ఒకరిని తక్కువగా ఒకరిని ఎక్కువగా అనేసి చూడరు. సో అష్టాంగ యోగము అనగా ఏంటి అని అంటే ఇప్పుడు మనం చూస్తాం. కృష్ణ డిస్క్రైబ్స్ ద ప్రాక్టీసెస్ ఆఫ్ అష్టాంగ యోగా. ది రిజల్ట్స్ ఆర్ యోగరూఢ, ది పర్ఫెక్షనల్ స్టేజ్. సో ఫైనల్ గా అష్టాంగ యోగం చేసిన దానివల్ల ఏం కావాలి అని అంటే వారు యోగరూఢ స్టేజ్ అనే దానికి వెళ్ళగలుగుతారనమాట. అంటే ఉత్తమమైన యోగిలాగనమాట. సో దీంట్లోని 8 అంగాలు ఉన్నాయన్నమాట. అష్ట అంగ. సో 8 అంగాలు ఏంటది? యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి. సో దాంట్లోని సాధన భక్తి అనేది ఏంటి అని అంటే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ. ఇక్కడ దాకా ఇది సాధన. మనం ఇది చేసుకోవాలన్నమాట. ఇవంతా కూడా ఏంటి అని అంటే రిమెంబరింగ్ అండ్ హియరింగ్, శ్రవణము మరియు దాన్ని స్మరణము. ఈ రకంగా వాటి ద్వారా మనం తెలుసుకోగలము. ధ్యాన అండ్ సమాధి అనేది మాత్రం ఏంటి అని అంటే ఇవి మాత్రం చాలా చాలా యోగరూఢ స్టేజ్లోని వస్తుందన్నమాట. సో బిగినర్ స్టేజ్లోని ధారణ దాకా మనం చేయగలుగుతాం. కానీ ధ్యాన అండ్ సమాధి అనేది మాత్రం ఎవరు చేయగలరు అని అంటే బాగా అడ్వాన్స్డ్ డివోటీస్ మాత్రమే ఆ స్టేజ్ దాకా వెళ్ళగలరు. సో యోగా అనేది మనం ఇప్పుడు చూసాము అని అంటే మనకి రకరకాలుగా ఇలాంటివన్నీ కనిపిస్తూ ఉంటాయి. ఈ రకంగా విన్యాసాలంతా చేస్తున్నట్టుగా బీర్ యోగా అని అంటారు, అంటే మద్యం తాగుతున్నట్టుగా యోగా అని. ఇవంతా నిజం చెప్పాలంటే యోగాలు కాదది. దాన్నంతా కూడా యోగా పేరు మీద దాన్ని పాడు చేసి అసహ్యంగా దాన్ని తయారు చేసి దాన్ని భ్రమించి మనల్ని అందరినీ కూడా భ్రమించేలాగా చేస్తున్నది అది ఇప్పుడు కాలంలోని. అష్టాంగ యోగా అంటే 8 అంగాలు ఉన్నాయి. సో ఇంతకుముందు చెప్పాను నేను ఇవంతా కూడా. సో వాళ్ళకి యమ అనే స్టేజ్లో ఏంటంటే వాళ్ళు ఒంటరిగా ఉండాలి, ఒంటరి ప్రదేశంలో ఉండాలి, వారి మనసుని వారు నిగ్రహించుకోగలగాలి. నియమ అని అంటే వారు నియమాలను పాటించాలన్నమాట. ఆహారము, నిద్ర అటువంటి వాటన్నిటినీ కూడా వారు
కంట్రోల్డ్ వేలో చేసుకోవాలి. ఎక్కువ నిద్రపోవడము, ఎక్కువ ఆహారము అవంతా కూడా ఉండకూడదు. ఆసన అని అంటే ఏంటంటే కుష అనే గడ్డిని వారు పరుచుకొని దాని మీద వారు కూర్చొని దాని మీద వారు జింక చర్మాన్ని పరుచుకోవాలి. మరీ ఎత్తులో కాదు, మరీ కిందన ఉండకూడదు. ఒక స్థల పురాణం ఉండే చోటన వారు కూర్చోవాలి. వారు శరీరాన్ని అంతా కూడా అంటే వీపు భాగాన్ని, తలని వాటన్నిటిని నిఠారుగా పెట్టుకోవాలి. వారు ముక్కు సూటిగా ఇక్కడ వారు వారి ధ్యానాన్ని కేంద్రీకరించుకొని కూర్చోవాలి. ఈ రకంగా వారు ఏంటి అని అంటే శారీరక బాహ్య కోరికలన్నిటి నుంచి కూడా వారు విరుక్తులై ఉండాలన్నమాట. సో ఈ రకంగా వారు ఏంటి అని అంటే వారి మనసుని కేంద్రీకరించుకొని ఉంచుకోగలగాలి. ప్రాణాయామ అని అంటే వారు ఇతర మూమెంట్స్ అన్నిటినీ కూడా రెస్ట్రిక్ట్ చేసుకొని వారి వాయు తీసుకునే ప్రక్రియని నిగ్రహించుకోగలగాలి. సో నిగ్రహించుకోగలగాలి వారు, అది ప్రాణాయామం అంటే. సో ప్రత్యాహార అని అంటే వారు భౌతిక కార్యకలాపాల నుంచి వారు సంపూర్ణంగా వారు ఇదైపోయి ఉండాలన్నమాట, బయటకు వచ్చేయాలి. ధారణ అని అంటే వారి డిసిప్లిన్స్, మెంటల్ యాక్టివిటీస్, మనసుని కూడా వారు నియంత్రించుకొని ఉండగలగాలి. భౌతికమైన కోరికలు ఏది ఉండకూడదు. ధ్యాన అంటే ఏంటి అని అంటే ఏ రకంగా అయితే గాలి లేని చోట, అంటే ఇది గాలి వీచని చోట ఎక్కడైతే దీపం వెలిగిస్తే అది ఇటు అటు అవ్వకుండా ఉంటుందో ఆ రకంగా వారి మనసుని వారు భగవంతుడి మీద సంలగ్నం చేసుకొని ఉండడం అనేదే ధ్యానము. సమాధి అని అంటే ఏంటి అని అంటే అది ఆఖరి స్టేజ్. అక్కడ ఏంటంటే ఎటువంటి పరిస్థితి వచ్చినా సరే కూడా భగవంతుని మించి వారి ధ్యానం అనేది అస్సలు జరగకూడదన్నమాట, ఎంత ఏది జరిగినా సరే కూడా. కాబట్టే వాల్మీకి చూడండి, అతనికి ఎందుకు ఆ పేరు వచ్చిందంటే వల్మీకం అని అంటారు. అంటే మట్టితోని తయారు చేయబడింది అనమాట, చీమల పుట్ట తయారైపోయింది. మనకి మామూలుగా ఏదైనా పని చేస్తున్నప్పుడు చీమ గాని దోమ గాని కుడితే మనకి వెంటనే నొప్పి తెలుస్తుంది. కానీ అతని మీద చీమల పుట్ట కూడా కట్టేస్తున్నది, కానీ ఆయనకి తెలియలేదనమాట. ఎందుకు తెలియలేదు అని అంటే ఆయనకి శరీరంలో చైతన్యం లేకుండా పోయిందా అంటే లేదు, చైతన్యం ఉంది. కానీ ఆ చైతన్యాన్ని సంపూర్ణంగా భగవంతుని మీద అతను సంలగ్నం చేసి ఉంచారు, అది సమాధి అని అంటే. సో యాక్చువల్గా చెప్పాలంటే ఆల్ అదర్ యోగాస్ ఆర్ ప్రోగ్రెషన్ టువర్డ్స్ ది డెస్టినేషన్ ఆఫ్ భక్తి యోగా. నిజం చెప్పాలనంటే ఫైనల్ డెస్టినేషన్ ఏంటి అని అంటే భక్తి యోగా మాత్రమే. కానీ దానికి మెట్లు రూపంలోని ఒక్కొక్క దీంట్లోని మనకి భగవంతుడు అర్జునుడు మాధ్యమంగా మనందరికీ చెప్తున్నారు. ఏంటి ఫస్ట్ స్టెప్ ఏంటి? కర్మయోగా. కర్మని చేసుకో, కానీ కర్మ ఫలితాన్ని భగవంతునికి విడిచిపెట్టాయి, అది అన్నిటికంటే ఈజియెస్ట్ మనకందరికీ. సో మెల్లిమెల్లిగా దాన్ని కూడా ప్రాక్టీస్ ద్వారా కర్మ ఫలితాన్ని భగవంతునికి విడిచిపెట్టేది అనేది నేర్చుకోవాలి. సో మెల్లిగా ఇది కర్మ ఫలితాన్ని మనం భగవంతునికి విడిచిపెట్టకుండా ఉండేంత దాకా సకామ కర్మి అని అంటారు. కానీ ఎప్పుడైతే మన కర్మ ఫలితాన్ని భగవంతునికి విడిచిపెట్టడం మొదలెట్టామో మనం నిష్కామ కర్మము అని అంటారనమాట. సో నిష్కామ కర్మం నుంచి నెక్స్ట్ జ్ఞానయోగము. జ్ఞానయోగం అని అంటే భగవద్గీత అటువంటి పుస్తకాలను మనం, శ్రీమద్ భాగవతం అటువంటి వాటిని క్షుణ్ణంగా మనం తెలుసుకోవడం అనేది అది జ్ఞానయోగం. సో దాని తర్వాత భగవంతుని మీద సంపూర్ణంగా మనం కేంద్రీకరించి ఉంచడము మనం అష్టాంగ యోగం, మన ఫోకస్ని. దాని తర్వాత ఎప్పుడైతే సంపూర్ణంగా కేంద్రీకరించి ఉంచుతామో నెక్స్ట్ మనకు వచ్చేదేంటి? ప్యూర్ భక్తి అనమాట. ఆ భక్తి మార్గంలోని వచ్చాము అని అంటే అన్నమాచార్యుల వారు, శ్రీరామదాసు, పురంధరదాస, కనకదాస అటువంటి వారు అనమాట. నెక్స్ట్ ఇతను త్యాగరాజ, అటువంటి గొప్ప గొప్ప వారందరూ ఏంటి అని అంటే కేవలం భగవంతుని కోసం అనేసనే వారి జీవితాన్ని, సూర్దాసు, మీరాబాయి అటువంటి వారు ఏంటి అని అంటే కేవలం భగవంతుని కోసం వారి జీవితాన్ని సంలగ్నం చేసేసారు. అండ్ మోస్ట్ ఇంపార్టెంట్ ఎగ్జాంపుల్ ఆఫ్ ఇట్ ఆల్ శ్రీల ప్రభుపాదుల వారు. సో అటువంటి వారు వారి సంపూర్ణ జీవితాన్ని భగవంతుని కోసం అనేసనే వారు అంకితం చేసేసారు. సో ఆ స్టేజ్కి చేరుకోవాలంటే ఈ స్టేజ్ నుంచి మనం రావాలి, వస్తే మనం చేరుకోగలం. లేదు అని అంటే ప్రభుపాదుల వారు అన్నిటికంటే ఈజియెస్ట్ మార్గం ఇచ్చారు. భక్తి యోగం ఫస్ట్ నుంచే పాటించండి అయ్యా, మీరు కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం ఇవంతా చేయడం మీకు కష్టం అనిపిస్తుందంటే భక్తి యోగం ముందు నుంచే పాటిస్తూ ఉండండి, భగవంతుడే మీకు ఆ శక్తిని ఇచ్చేస్తారు. ప్రతిరోజు సింపుల్ మార్గము, మీరు కర్మయోగము, కర్మ సన్యాస యోగము, ఇది చేసుకోవడం, ఫలితాన్ని భగవంతునికి విడిచిపెట్టేయడం, నిష్కామ కర్మయోగము, జ్ఞాన యోగము, అష్టాంగ యోగం, ఇవంతా ఎందుకు ఇన్ని కష్టాలు?
డైరెక్ట్ గా భక్తి యోగం చేసుకోండి. ప్రతిరోజు 16 మాలలు హరే కృష్ణ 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 హరి హరి, హరి రామ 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 హరి హరి అనే జపం చేసుకోండి. మీకు ఆటోమేటికలీ భగవంతుడే మీకు ఆ దారులన్నీ ఓపెన్ చేస్తారు, లిఫ్ట్ ఇచ్చి పంపించేసినట్టుగా మీకు అని అంటున్నారు శ్రీల ప్రభుపాదుల వారు. దెర్ ఈస్ నో పాసిబిలిటీ ఆఫ్ వన్ బికమింగ్ ఎ యోగి ఓ అర్జున ఇఫ్ వన్ ఈట్స్ టూ మచ్ ఆర్ ఈట్స్ టూ లిటిల్, స్లీప్స్ టూ మచ్ ఆర్ డస్ నాట్ స్లీప్ ఇనఫ్. సో ఇక్కడ భగవంతుడు చెప్తున్నారనమాట. సో ఏదైనా సరే కూడా ఎక్కువ చేసినా లేకపోయినా మరీ తక్కువ చేసినా సరే కూడా పనికి రాదయ్యా సరే కూడా అనేసి చెప్తున్నారు. మరీ అతిగా ఆహారం చేయడం కానీ లేకపోతే అతి తక్కువగా ఆహారం తీసుకోకండి. అవసరం ఎంత ఉన్నదో శరీరానికి అంత మాత్రమే తీసుకోండి. నిద్ర కూడా ఎంత కావాలో అంత పడుకోండి, అంతేగాని మరీ అవసరంకి మించి పడుకోవద్దండి, అవసరం కంటే తక్కువ కూడా పడుకోవద్దండి అని అంటున్నారు అనమాట. So one should engage oneself in practice of yoga with determination and faith and not be deviated from the path. One should abandon without expectation all material desires born of mental speculation, thus control all the senses on all sides of the mind. మనసుని మనం ఖచ్చితంగా దృఢ నిశ్చయంతోని మనం కంట్రోల్ చేసుకోవాలి. దృఢ నిశ్చయము ఇంకా ఇది మనం ఖచ్చితంగా భగవంతుడి మీద పరిపూర్ణమైన నమ్మకం, ఈ రకంగా ఈ రెండు పెట్టుకొని మనం చేసుకోవాలి. భగవద్గీతలోని వీటి గురించే ఇచ్చున్నారు. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రమః జన సంఘస్య లౌల్యంచ షద్భీర్భక్తి వినశ్యతి. ఫస్ట్ అందుకోసమని భగవద్గీతలో ఇచ్చినట్టుగానే నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ లో కూడా చెప్పారనమాట. అత్యాహార, అతిగా ఆహారం చేయడం లేక అతిగా భౌతిక విషయాల గురించి తెలుసుకోవడం అనేది అత్యాహార కిందకు వస్తుంది. సో ప్రయాసశ్చ అనవసరంగా కష్టపడుతూ ఉండడము. నెక్స్ట్ ప్రజల్పో అనవసరంగా మాట్లాడుతూ ఉండడం. నియమాగ్రమః అంటే మనం నియ ఆగ్రమః అంటే అనవసరంగా మనం ప్రతిదాన్ని కూడా సత్వరంగా స్వీకరించడం. ఓకే నేను దేవుడిని అని ఎవరైనా చెప్పగానే ఓకే మీరే దేవుడు అని చెప్పడం, అతి త్వరగా స్వీకరించడం. లేకపోయిందా ఆర్గ్యుమెంట్ చేయడం, అచ్చా కృష్ణుడు దేవుడా అయితే ఏది నాకు చూపించు, నేను కృష్ణుడిని చూస్తేనే నేను దేవుడు అని నమ్ముతాను అనేసి అది కూడా తప్పు. సో ఈ రకంగా నెక్స్ట్ ఇక్కడ ఏం చెప్తున్నారు, దృఢ నిశ్చయము ఉత్సాహం అనేది ఉండాలని. సో ఇది కూడా చెప్పారు మనకి నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలోని. ఉత్సాహాత్ నిశ్చయ ధైర్య తత్తత్ కర్మ ప్రవర్తన సంఘ త్యాగస్థతో వృత్తి షద్భీర్భక్తి ప్రసిద్ధ్యతి. ఈ 6 కూడా మనలో నుండే భక్తిని పెంచుతాయంట. ఏంటి అంటే ఉత్సాహాత్, ఉత్సాహం కావాలి మనిషికి, ఎంతూజియాజం అనేది ఉండాలి. డల్గా ఉండి దీనివల్ల ఏమొస్తుందిలే మనకి అన్నట్టుగా ఉన్నారు అని అంటే కాదు. ఉత్సాహాత్, ఉత్సాహం కావాలి వాళ్ళకి. నిశ్చయాత్, నిశ్చయం దృఢ నిశ్చయంతో ఉండాలి. ధైర్యాత్, ధైర్యం కావాలి. ఏదైనా కర్మం చేయాలంటే ధైర్యం కావాలి. సో తత్తత్ కర్మ ప్రవర్తనాత్, వారి విధియుక్త ధర్మాలను వారు పాటించుకోవాలి. సంఘత్యాగ అంటే వారు చెడు సాంగత్యాన్ని విడిచిపెట్టుకోవడము. సతో వృత్తి, గొప్ప గొప్ప సాధువులు వారు ఏదైతే మార్గంలో వెళ్ళారో ఆ మార్గంలో మనం వెళ్ళడం. సతో వృత్తి షద్భీర్భక్తి ప్రసిద్ధ్యతి, ఈ మార్గంలో వెళ్తే ఈ 6 చేసామనంటే మన భక్తి పెంపొందిస్తుంది అని అంటున్నారు. ఫ్రమ్ వేర్ ఎవర్ ద మైండ్ వాండర్స్ డ్యూ టు ఇట్స్ ఫ్లిక్కరింగ్ అండ్ అన్స్టడీ నేచర్, వన్ మస్ట్ సర్టన్లీ విత్డ్రా ఇట్ ఫ్రమ్ అండ్ బ్రింగ్ ఇట్ బ్యాక్ అండర్ ది కంట్రోల్ ఆఫ్ ది సెల్ఫ్. మనసు అనేది చంచలమైనది, ఒక కోతి పిల్ల లాంటిది అనమాట. ఇటు అటు పరిగెత్తూనే ఉంటుంది. కానీ ఎక్కడికి పరిగెత్తినా సరే కూడా దాన్ని మన బుద్ధియోగం ద్వారా మన మనసుని మళ్ళీ మనం తీసుకురావడం అనేది అది మన ధర్మము. ది యోగి హూస్ మైండ్ ఇస్ ఫిక్స్డ్ ఆన్ మీ వెరీలీ అటైన్స్ ద హైయెస్ట్ పర్ఫెక్షన్ ఆఫ్ ట్రాన్సెండెంటల్ హ్యాపీనెస్. హీ ఈస్ బియాండ్ ది మోడ్ ఆఫ్ ప్యాషన్. He realizes his qualitative identity with the Supreme and thus he is freed from all reactions to past misdeeds. ఎవరైతే భగవంతుని పట్ల భక్తి మార్గంలో ఉంటారో వారు ఆధ్యాత్మిక ఆనందానికి పాత్రులు. వారు ఎందుకు అనంటే వారు అన్ని రకముల పాపాల నుంచి వారు విముక్తులైపోతారు అని అంటున్నారు. Thus the self-control yogi constantly engaged in yoga practice becomes free from all material contamination. సో ఎవరైతే ఈ రకంగా యోగ ప్రక్రియల్లో వారిని వారే సంలగ్నం చేసుకుంటారో వారు అన్ని భౌతికమైన కార్యకలాపాల నుంచి వారు విముక్తులవుతారు. అండ్ వారు ఏంటి అని అంటే భగవంతుని ప్రేమ పాత్రులు అవుతారు అని అంటున్నారు. A true yoga observes me in all beings and also sees every being in me. Indeed, the self-realized person sees me the same supreme Lord everywhere. సో ఎవరైతే నిజమైన యోగులు ఉన్నారో వారు భగవంతుడిలోని అందరినీ చూస్తారు. ఎందుకు? భగవంతుడి నుంచే సర్వము వచ్చింది కాబట్టి అన్ని కూడా భగవంతుడిలోనే ఇమిడి ఉన్నారు. కృష్ణుడిని చూసామని అంటే అందరినీ చూసినట్టే. తల్లిని, తండ్రిని, తాతగారిని, ముత్తాతగారిని ప్రతి ఒక్కరిని అతనిలోనే చూసుకోవచ్చు మనం.
ఎవరైనా మీ వాళ్ళు లేరు అని అంటే కృష్ణుడి విగ్రహాన్ని చూడండి, కృష్ణుడి విగ్రహాన్ని చూశారు అని అంటే వారిలో నుంచే అందరూ వచ్చారు. కాబట్టి కృష్ణుడిని చూస్తే వారందరినీ చూసినట్టే మీరు. అండ్ అట్ ది సేమ్ టైం ఎవరిని చూసినా సరే కూడా కృష్ణుడే గుర్తు రావాలి. ఎందుకనంటే మనమంతా కూడా కృష్ణుడి యొక్క అంశలమే. మనం మమే వంశ జీవలోకే జీవభూత సనాతన మనస షష్ఠ ఇంద్రియాన్ని ప్రకృతి స్థానికర్షతి. మనమంతా కూడా భగవంతుడి నుంచే వచ్చాం కాబట్టి మనం మనల్ని ఎవరు చూసినా సరే కూడా వారికి అందరికీ భగవంతుడే గుర్తు రావాలి. అందుకోసం ఈ తిలకం కూడా పెట్టుకునేది. సో దాట్ మీరందరూ ఎప్పుడైతే ఈ తిలకాన్ని చూస్తారో, నన్ను చూసినప్పుడు భగవంతుడు గుర్తు రావచ్చు రాకపోవచ్చు, కానీ తిలకం చూస్తే ఓ ఇతను దాసుడు, కృష్ణుడి యొక్క దాసుడు, కమలేశ గోవింద దాస అన్నప్పుడు తెలుస్తుంది. ఆ రకంగానైనా మీరు కృష్ణుడి యొక్క భక్తులు అవ్వచ్చు. కాబట్టి ఎవరికైతే భక్తి మార్గంలోని తెలీదో వారు కనీసం ఈ నామంని చూసి వారు భగవంతుడు వారికి గుర్తు రావచ్చు అనేసి అనుకుంది అనమాట. సో ఇక్కడతోని మనం విరామం తీసుకుందాము. సో వచ్చే వారం మళ్ళీ చూద్దాము. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు హ్యాండ్స్ రేస్ చేయొచ్చు.